오늘의 할 게임은 먹방 퀴즈. 동의하기. 전 이거 싫어해요. 하기. 후예. 먹방 퀴즈. 과자. 이거는 제 먹방. 전국 느낌 아니게. 자. 뭐야, 감자 아니었나? 감자깡 아니었어요? 아, 감자 칩깡? 아닌데. 뉴뉴. 깡칩. 아, 고구마구나. 고구마 칩. 리뷰를 해봤음. 어쩐지 이상하더라. 콘칩. 오늘 본 것이 아니네. 어제 본 거구나. 콘칩. 포카칩. 내가 좋아하는 포카칩. 포카칩. 축하. 흔히우드칩. 요즘에는 유행 안 하는 흔히우드칩. 성공입니다. 요시. 죄송합니다, 소리님. 애플. 이거 모르는 사람 있을까? 있지. 나. 우왕, 굿, 오렌지. 보네노. 나나. 배. 수박. 클리어. 짜장면. 맛있겠다. 탕수육. 짬뽕. 짬풍? 잘못했다. 볶음밥. 축하. 만두 맛있겠다. 만두 아니에요? 만두김. 하나하나 해보기. 잠시만. 만두차. 만두장. 만두면. 만두군. 만두김. 만두고. 만두치. 만두기. 김만두. 뭐지? 이거 뭐죠? 코인 넣는 방법은 뭐지? 군만두. 제가 학교에서 만두를 먹는데 만두가 나왔어요. 근데 어떤 오빠가 지나가면서 만두 중에 만두, 군만두 이러고 하더라고요. 군만두. 방금 답답. Shut up. 나와. 이런 배터리가. 내가 싫어하는 브로콜리. 이거 느낌이 아니까. 호박. 이거 오이구나. 제가 좋아하는 오이.
잠시만요.